안녕하세요. 실시간 키나일입니다. 다이어트. 어제 5시간밖에 못 자서 빨리 자고 싶어요. 불려온 하이를 위해 좋아요 한 번씩 눌러주신다면 정말 감사하겠습니다. 지금 갈 거임. 이응. 그걸 내가 어떻게 함. 오, 되게 이쁘네. 근데 20년? 지금 13살인데 무슨 20년 동안 외국에서 살다가 와. 거짓말이 너무 티나는데. 다시 한번 잘 생각해봐. 20년이 말이 되는지. 우리나라에 2081층짜리 건물이었는데 거기서 살긴 무슨. 실시간 켜야지. 여러분 안녕하세요. 지방 하이. 왜 갑자기 뜬금없이 하이를 맞냐고 물어보냐. 왜 저래? 야, 네가 무슨 선생님이야. 그리고 내가 뭐 너한테 반말하면 안 되냐? 진짜? 저기 혹시 이분은 3반 선생님이세요? 아니 선생님 그게 아니라요. 제 친구 이름이 두치빵이거든요. 그래서 친구로 착각하지
생각하고 그런 거예요. 진짜로요. 제발 한 번만 봐주세요. 진짜 몰랐어요. 감사합니다. 아니, 나 진짜 너인 줄 알았다고. 그만 웃어라. 갑자기? 우리 왜 갑자기 오렌지 주스로 바뀌어? 죄송합니다. 방문단 뉴스는 저희 방송국이 잠시 해킹당하여 해킹한 사람을 퍼뜨린 가짜뉴스입니다. 지금 해킹 복구 작업을 완료하였습니다. 조금 전 가짜뉴스에서 나온 자료들은 모두 확산해야 합니다. 답변을 드려 죄송합니다. 이제는 나간 야호. 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독한 버튼 눌러서 하리보가 되어주세요. 그리고 여기까지 보신 분들은 댓글에 마법구슬 이모티콘도 티 안 나게 남겨주세요. 그럼 안녕히 계세요. 짱.